ายหลากล้น แต่ถ้าย่นย่อแล้วบ่แคล้วสาม อันเป๋นแก่นของพุทธพิสุทธิ์นาม หากทำต๋ามสามข้อนี้ดีทุกคน ดีตี้นึ่งผลาญความชั่วทั่วทุกอย่าง ดีตี้สองสรรสร้างอบรมบ่มกุศล ดีตี้สามทำหื้อดวงใจ๋ใสใสทุกคน ทั่วมวลชนต้องได้รับกับผลดี 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมรับอรุณภาคเจ๊า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ เจ๊าของวันจันทร์และก็เจ๊าของวันศุกร์ เวลาตี 5 5 นาทีถึงตี 5 55 นาทีโดยประมาณ ดำเนินรายก๋านโดยอาตมาภาพ พระมหาประสิทธมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก เบอร์โทรศัพท์ติดต่อประสานงานเพื่อการศึกษาและการฟังน้ำฟังธรรม สิ่งละอันพันละน้อย ได้ยินได้ฟังแล้ว อาจจะบ่ชัดเจน หรืออาจจะขัดข้องหมองใจ๋อันใดตี้บ่ค่อยจะเข้าใจ๋เต้าใดนัก เวลาในก๋านบรรยายธรรมนั้นอาจจะมีน้อย หรืออาจจะฮู้รายละเอียด บางทีบางครั้งเฮาฮู้คนเดียว เฮาเข้าใจ๋คนเดียว ซึ่งมิใช่ถูกต้อง เฮาต้องมีเพื่อนพ้องมิตรแก้วสหายคำกั๋น อยู่คนเดียวสบายแต่ไม่สนุก อยู่ร่วมสองครองทุกข์สนุกแต่ไม่สบาย ชีวิตย่อมผันแปรบ่เที่ยงแท้และแน่นอน ขอเพียงเฮาต้องทำดีหื้อได้ ทำใจ๋หื้อเป๋น ยามสุขก็ต้องฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ยามตุ๊กข์ก็ต้องฮู้ทน ทนลำบากตรากตรำ อดเปรี้ยวกิ๋นหวาน อดสารได้ซ้า ยามขึ้นก็บ่หลง ยามลงก็บ่ท้อ แค่นี้ก็พอ ชีวิตเราตี้เหลือ ต้องแล้วแต่บุญนำปาวาสนาปาไปส่ง เพราะฉะนั้นเกิดมามีบุญ สร้างตั๋วหื้อมีคุณ จะไปก็ต้องมีคุณ เกิดมามีบุญ สร้างตั๋วหื้อมีคุณมีค่า มีคุณธรรม แล้วก็จะล้มหายต๋ายจากก็มีคุณงามความดี เกิดมามีบุญอยู่อย่างมีคุณ จะไปก็มีทุน อันนี้เป๋นวลีของบัณฑิตนักปราชญ์ผู้รู้ ท่านกล่าวเอาไว้เป๋นระยะระยะ เพราะฉะนั้นถือว่าทุกคนเป๋นชาวพุทธ ยามตุ๊กข์ยากไร้ใผบ่ถามหา ยามรวยนั้นนาตวยหาไขว่บ้าน เก๊าไม้ไหนขาดใบกิ่งก้าน นกบ่มาปานเปิ้งปะ เก๊าไม้ไหนใหญ่งามอาละ นกก๋าสะปะมาใจ๋ เผิ้งผู้แมงมิ้นบ่บินไปไก๋ หวังเผิ้งฮ่มใบไว้กิ๋นอยู่ซ่าง นะ ยามตุ๊กข์ยากไร้ใผบ่ถามหา ยามรวยนั้นนาตวยหาไขว่บ้าน เก๊าไม้ไหนขาดใบกิ่งก้าน นกบ่มาปานเปิ้งปะ เก๊าไม้ไหนใหญ่งามอาละ นกก๋าสะปะมาใจ๋ แมงเผิ้งผู้มิ้นบ่บินไปไก๋ หวังเผิ้งฮ่มใบไว้กิ๋นอยู่ซ่าง วลีคำกล่าวขอโมทนากับคุณโยมหมอ ได้ส่งมาก็จะได้ก้อนไก๊เอามาสาธกยกสารธรรม หื้อญาติโยมสาธุชนตี้อยู่ตางบ้านฟังกั๋นแล้ว ก็หื้อแล้วเสียยังเจโตปณิธาน เบื้องแรกนี้ปากั๋นสมาทานแก้วสามโกฏาก เป๋นลำดับลำดา แล้วก็จะได้ไหว้พระเป๋นภาษาบาลี เป๋นภาษาไทย หื้อเข้าใจ๋ แล้วก็จะได้ฟังน้ำฟังธรรมต๋ามวาระโอกาส ณ โอกาสบัดนี้ สมาทานแก้วสามโกฏาก็สูมา พระพุทธ พระธรรม พระสงฆ์ แก้วรัตนะ เป๋นแก้วตี้มีมังคละกับตั๋วกับต๋นเฮา ภาษาบาลีแบบเบ้าตางอำเภอป่าซางเปิ้นว่ากั๋นลำดับว่า นะมามิพุทธังคุณสาคะรันตัง นะมามิธัมมังมุนิราชเตสิตัง นะมามิสังฆังมุนิราชสาวกัง อัจจโยโนภันเต อชักขมายะถาภะเร ยะถามูลเห ยะถาอกุสะเล เย มะยังพุทธธัมมะสังฆะสังฆะเตสุ ติรัตเนสุ อตีเตวา ปัจจุปันเนวา อวิวายะทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมะตังวา อาการะวังวา อากาสิมหาทิสวายะถาธัมมัง ปะฏิกะโรมา เตสัง โน ภันเต พุทธาติรัตนัตตะยัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ อายะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามิ นิจจัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง นิพพานัง ปะระมัง สุขัง อันนี้ก็เข้าสมาทานแก้วสามโกฏา ต่อไปก็ปู๋จาพระรัตนตรัยเป๋นภาษาไทยเน่อ กราบหนึ่ง กราบสอง กราบสาม พระผู้มีพระภาคเจ้าเป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง ข้าพเจ้าขออภิวาทพระผู้มีพระภาคเจ้า เป๋นผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน กราบ พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ข้าพเจ้าขอน้อมนมัสการพระธรรมนั้น กราบ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว ข้าพเจ้าขอนอบน้อมพระสงฆ์ กราบ ป้อแม่ผู้มีพระคุณอันสูงสุด ข้าพเจ้ากราบไหว้โดยความเคารพ กราบพ่อแม่ ครูบาอาจ๋ารย์ผู้มีพระคุณ ข้าพเจ้ากราบไหว้โดยความเคารพ กราบครูบาอาจ๋ารย์ อันนี้คือก๋านปู๋จาพระเจ้าแก้ว พระเจ้าห้าจ๋ำพวก หรือพระเจ้าห้าพระองค์ประจ๋ำต๋นตั๋ว พระพุทธ พระธรรม พระสงฆ์ ป้อแม่ และครูบาอาจ๋ารย์ ทุกคน บ่ว่าจะเป๋นใผคนใดใผผู้นึ่ง ย่อมมีพระเจ้าห้าพระองค์ ป้อแม่หื้อกำเนิด กำเนิดแล้วเลี้ยงดู ฮู้หัว ฮู้หาง ฮู้ก๋าง ฮู้ฮิม ก็สอนส่งไปหื้อครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็น้อมนำเอาสิ่งตี้ดีตี้งามมาเสกซ้อมย้อมยกหื้อเป๋นคน พัฒนาหื้อเป๋นมนุษย์ แล้วครูบาอาจ๋ารย์ก็หื้อปฏิบัติดีปฏิบัติชอบ เฮาก็ไปรังสรรค์กวัดแกว่งแสวงหาเอาพระธรรมมาเป๋นเครื่องประทีปส่องเดินทาง แล้วก็นึกเถิงคุณของพระพุทธเจ้าเป๋นผู้ชี้ช่องบ่องทางต้นกำเนิด แล้วก็มีพระอริยสงฆ์เป๋นแบบอย่างแบบฉบับ เป๋นต้นคิด เป๋นต้นแบบ เป๋นต้นไม้ เป๋นต้นน้ำ หื้อเฮาสละชั่วทำดี ทำตี้ใจ๋ อันนี้เปิ้นฮ้องว่าพระเจ้าห้าพระองค์ ทุกคนต้องมี คนตี้เป๋นสัมมาชีพ สัมมาปฏิบัติ พุทธบริษัท พุทธศาสนิกเมธี พุทธอุปัฏฐาก คุรุอุปัฏฐาก สันนิบาตตานเข้า วัดวาอาราม วัดวาอาวาส ตี้เฮาได้กระทำบำเพ็ญคุณงามความดี สร้างบารมีหื้อแก่ตั๋วต๋น เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา ทำตั๋วหื้อเป๋นแบบอย่าง หื้อมีคุณมีค่าเป๋นลำดับไป ต่อไปก็ปู๋จานมัสการพระพุทธเจ้าว่า ขอความนอบน้อมจงมีแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ซึ่งเป๋นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ซึ่งเป๋นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ซึ่งเป๋นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง นี้คือกำนมัสการพระพุทธเจ้า ก็คือนะโมสามจบนั่นแหละญาติโยม ไตรสรณคมน์เก้าข้อก็คือ ข้าพเจ้าขอเถิงพระพุทธเจ้าว่าเป๋นตี้เปิ้ง หรือสรณะ ข้าพเจ้าขอเถิงพระธรรมว่าเป๋นตี้เปิ้ง หรือสรณะ ข้าพเจ้าขอเถิงพระสงฆ์ว่าเป๋นตี้เปิ้ง หรือสรณะ แม้ครั้งตี้สอง ข้าพเจ้าขอถือพระพุทธเจ้าว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สอง ข้าพเจ้าขอถือซึ่งพระธรรมว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สอง ข้าพเจ้าขอถือซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ทุติยัมปิพุทธัง ทุติยัมปิธัมมัง ทุติยัมปิสังฆัง สรณังคัจฉามิ เป๋นต้น ต่อไปก็แม้ครั้งตี้สาม ข้าพเจ้าขอถือซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สาม ข้าพเจ้าขอถือซึ่งพระธรรมเจ้าว่าเป๋นตี้เปิ้ง แม้ครั้งตี้สาม ข้าพเจ้าขอถือซึ่งพระสงฆ์ อริยสงฆ์เป๋นตี้เปิ้ง อันนี้ ตติยัมปิพุทธัง ตติยัมปิธัมมัง ตติยัมปิสังฆัง เป๋นต้น ต่อไปก็สรรเสริญพุทธคุณว่า พระพุทธเจ้านั้นเป๋นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ถึงพร้อมด้วยวิชชาและจรณะ เสด็จไปแล้วด้วยดี เป๋นผู้ฮู้โลกอย่างแจ่มแจ้ง เป๋นผู้สามารถฝึกบุรุษตี้สมควรฝึกได้อย่างบ่มีใผยิ่งกว่า เป๋นครูผู้สอนของเทวดาและมนุษย์ตังหลาย เป๋นผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบานด้วยธรรม เป๋นผู้มีความจำเริญจำแนกธรรมสั่งสอนสัตว์ อันนี้พระพุทธคุณ แล้วกล่าวว่า พุทโธเม พระพุทธเจ้า พุทโธเมนาโถ พระพุทธเจ้าเป๋นตี้เปิ้งของหมู่เฮาเหล่าเจ้าข้า ประก๋านต่อมาพระธรรมคุณว่า พระธรรมเป๋นสิ่งตี้พระผู้มีพระภาคเจ้าได้ตรัสไว้ดีแล้ว เป๋นสิ่งตี้ผู้ศึกษาและปฏิบัติ พึงหันด้วยตั๋วของเฮาเอง ฮู้ด้วยตั๋วของเฮาเอง สัมผัสด้วยตั๋วของเฮาเอง รู้สึกจิตใต้สำนึกในตั๋วของเฮาเอง เป๋นสิ่งตี้ปฏิบัติได้ หื้อผลได้ บ่จับกาละเวลา เป๋นสิ่งตี้ควรกล่าวกับคนอื่นว่า ท่านจงมาดูเต๊อะ ว่าพระธรรมเจ้าเนี่ย เฮาสามารถทำแล้วได้ดี ละชั่วทำดี ทำจิตใจ๋หื้อใสสว่าง นี่คือพระธรรมคุณ เป๋นสิ่งตี้ควรน้อมเข้ามาใส่ตั๋ว เป๋นสิ่งตี้คนตี้ฮู้ก็ฮู้ได้เฉพาะต๋น หิว เฮาก็ฮู้ดีว่าเฮาหิว เฮาก็กลืนกิ๋นเอง กระหาย เฮากระหายน้ำ เฮาก็ดื่มเอง มันก็อิ่ม อิ่มต๊องอิ่มไส้ของเฮาเอง คือ นี่พระธรรมคุณ ธัมโมเมนาโถ พระธรรมเจ้าเป๋นตี้เปิ้งของหมู่เฮา ต่อไปเป๋นพระสังฆคุณว่า สงฆ์สาวกของพระพุทธเจ้าหมู่ใด ปฏิบัติดี ปฏิบัติตรง ปฏิบัติเพื่อฮู้ธรรม เป๋นเครื่องออกจากตุ๊กข์ ปฏิบัติสมควรได้แก่บุคคลเหล่านี้คือ คู่แห่งบุรุษสี่คู่ นับเรียงตั๋วบุรุษได้แปดบุรุษ นั่นแหละสงฆ์สาวกของพระพุทธเจ้า เป๋นผู้ควรแก่สักการะ เป๋นผู้ควรแก่ก๋านต้อนฮับ เป๋นผู้ควรแก่ก๋านฮับทักษิณา เป๋นผู้ควรแก่ก๋านทำอัญชลีกราบไหว้ เป๋นเนื้อนาบุญของโลก บ่มีนาบุญยิ่งกว่า ปุญญักเขตตังโลกัสสาติ อันนี้ก็คือสรรเสริญพระสังฆคุณ ธัมโมเม สังโฆเมนาโถ พระสังฆเจ้าเป๋นตี้เปิ้งของหมู่เฮา อันนี้ถือว่าเฮาได้สังวาสสวดที่ยาย เป๋นภาษาบาลีก็ได้ เป๋นภาษาไทยก็ดี ดีทั้งนั้น เพื่อเป๋นก๋านน้อมนำเอาสิ่งเหล่านี้มาเป๋นเครื่องระลึกนึกถึงเฮาต้านตังหลาย แล้วก็ตบท้ายด้วยสัพพมงคลว่า ขอสัพพมงคลจุ่งมีแก่หมู่เฮาเหล่าเจ้าข้า ขอเทวดาทั้งปวงจุ่งฮักษาต้านด้วยอำนาจแห่งพระพุทธเจ้า ขอความสะหลีสวัสดีจุ่งมีแก่หมู่เฮาเหล่าเจ้าข้าทุกเมื่อ ขอสัพพมงคลจุ่งมีแก่ต้าน ขอเหล่าเทพยดาทั้งปวงจุ่งฮักษาต้าน อานุภาพแห่งพระธรรมเจ้า ขอความสวัสดีจุ่งมีแก่ต้านทุกเมื่อเทอญ ขอสัพพมงคลจุ่งมีแก่ต้าน เหล่าเทพยดาทั้งปวงจุ่งฮักษาต้าน โดยอานุภาพแห่งพระสังฆเจ้าทั้งปวง ขอความสวัสดีจุ่งมีแก่ต้านทุกเมื่อเทอญ อันนี้คือก๋านอาราธนาเอาพุทธคุณ ธรรมคุณ สังฆคุณ ต๋ามสมควรแก่กาลสมัยกาล ตี้เฮาต้านตังหลายได้ประพฤติปฏิบัติ อาบน้ำฟังธรรม เพื่อหื้อน้อมนำเอาสิ่งเหล่านี้มาเป๋นข้อเตือนจิตสะกิดใจ๋ เป๋นลำดับลำดาไป เพราะฉะนั้นเจ๊าวันจั๋นทร์ เจ๊าวันศุกร์ เมื่อค่ำยามแลงของวันอังคาร มีเวลานักน้อยก็จะได้น้อมนำเอาธรรมะสาระมาสาธยายหื้อญาติโยมได้ยินได้ฟัง แล้วก็จะได้นำไปเป๋นประทีปธรรม ในก๋านก้าวข้ามล่วงความบ่ดีบ่งามตังหลาย หน้าตี้พระพุทธ หน้าตี้พระธรรม หน้าตี้พระสงฆ์ หน้าตี้อริยสงฆ์ หน้าตี้สมมุติสงฆ์ หน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูกศิษย์ ก็พึงควรจะมี โดยเฉพาะตี้สำคัญ หน้าตี้ลูกควรจะมีกับป้อกับแม่ ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกหญิงลูกชายโชว์ป้อโชว์แม่ จึงมีกำกลอนสอนใจ๋ว่า หน้าตี้ลูกมีองค์ห้า ต้านว่าไว้ หนึ่ง ใส่ใจ๋เลี้ยงป้อแม่ไม่หน่ายหนี สอง ขวนขวายช่วยก๋านงานตี้ต้านมี สาม ทำดีสถิตไว้ในสกุล สี่ ตั้งตนเหมาะสมบัติต้านจัดไว้ ห้า ตามให้ทักขิณาคราต้านสูญ หน้าตี้หลักทั้งห้านี้ดีพร้อมมูล อย่าให้สูญ ควรน้อมนำจำใส่ใจ๋นะ อันนี้คือเฮาจะต้องเข้าใจ๋นะ เลี้ยงป้อแม่ ขวนขวายจ้วยงาน ทำความดีสั่งสมเพิ่มไว้ ฮับสมบัติต๋ามตี้ควรจะได้ฮับ ป้อแม่ล้มหายต๋ายจากก็ทำบุญหาต้าน ถือว่าทุกคนได้ทำแล้วอย่างถูกต้องมากกว่าถูกใจ๋ กิจโฉ มนุสสปฏิราโภ ก๋านได้เกิดเป๋นมนุษย์นั้นสุดยาก ใช่ว่าอยากเกิดตี้ไหนได้ดั่งหวัง ต้องยึดมั่นศีลธรรมนำชีวัน บ่พลาดพลั้ง ป่อยตั๋วมั่วอบาย บ่ละฟังป้อแม่ผู้แก่เฒ่า ทั้งหมั่นเข้ากุศลตานก๋านทั้งหลาย ฮู้บาปบุญคุณประโยชน์โต้ษเลวร้าย ว่า คันวอดวายจึงหวังได้หมายเป๋นคน ชีพวอดวายจึงหาได้หมายเป๋นคน อันนี้ถือว่าทุกคนต้องทำหื้อได้ต๋ามลำดับ ต๋ามภูมิปัญญา โอกาส จังหวะ สิ่งตี้ควรลืมก็คืออายุตี้ผ่านไปแล้ว เอาปิ๊กมาบ่ได้ ลืมเรื่องตี้นำ ตี้ผ่านมา มันผ่านไปแล้วก็หื้อมันผ่านไป อดีตคือความฝัน ปัจจุบันคือความจริง อนาคตไม่แน่นอนนะ ลืมเรื่องตี้จะกล่าวโต้ษคนอื่น นี่คือสิ่งตี้ควรลืม สิ่งตี้ควรมีไว้สี่อย่าง มีคนฮู้ใจ๋ ฮู้หน้าด้วย ฮู้ใจ๋ด้วย มีเพื่อนฮู้ใจ๋ มีก๋านงานทำ มีบ้านอาศัย นกหนูปูปลาเป๋นสัตว์เดรัจฉาน เปิ้นก็มีบ้านเป๋นตี้อยู่อาศัย เฮาสร้างรังไม่ได้ สร้างตี้อยู่ไม่ได้ เฮาไม่อายนกอายหนูหรือไง จุด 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 พิจารณาเอาเน่อ สิ่งตี้ควรมี สิ่งตี้บ่ควรทำหกอย่างก็คือ นึ่ง หิวแล้วไม่รับประทานนะ ก็เป๋นปัญหาตุ๊กข์กับเฮา หิวน้ำไม่กระหายน้ำไม่ดื่ม ก็เป๋นตุ๊กข์กับเฮา ง่วงแล้วไม่ยอมนอน ก็เป๋นตุ๊กข์กับเฮา เหนื่อยแล้วไม่ยอมพัก ก็เป๋นตุ๊กข์กับเฮา ได้ไม่สบายแล้วไม่ยอมรักษา หอมโรคหอมพยาธิเอาไว้ ก็เป๋นตุ๊กข์กับเฮา แก่แล้วค่อยคิดเสียใจ๋ ซึ่งทุกอย่างมันบ่จีรังบ่ยั่งยืนนะ อนิจจังไม่เที่ยง อวัสสังไม่แน่นอน อทุวังไม่ยั่งยืน ไม่มีปรากฏและไม่ใช่ตั๋ว มิใช่ตน นี้สิ่งหกอย่างไม่ควรทำ สิ่งที่สูงกว่าเงินคำกำแก้วก็คือ ได้เกิดเป๋นคนซื้อบ่ได้ ได้พบพระพุทธศาสนาก็ซื้อบ่ได้ มีกัลยาณมิตรตี้ดีก็ซื้อบ่ได้ มีความสุจริตเป๋นนิสัยก็ซื้อบ่ได้ ต้องสร้างเองทั้งนั้น มีใจ๋ปราศจากอิจฉาริษยา ก็ล้างบ่ได้ เฮาต้องล้างใจ๋ของเฮา มีเวลาหื้อคนฮักมากน้อยแค่ไหนก็อยู่ตี้เฮาฮู้จักกำว่าพอหรือไม่ เพราะฉะนั้นได้เกิดเป๋นคนพบพระศาสนา มีกัลยาณมิตรสุจริตเป๋นนิสัย ปราศจากอิจฉาริษยา ให้เวลากับคนที่เรารักและก็รักเราด้วย รู้จักกำว่าพอก็ก่อหื้อเกิดมังคละกับตั๋วตนเฮาต้านตังหลาย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นธรรมะเตือนจิต สุภาษิตเตือนใจ๋ ฟังกั๋นไป พิจารณากั๋นไป สิ่งละอันพันละน้อย ก็จะเกิดเป๋นมังคละกับก๋านดำเนินชีวิต ลุกขึ้นแต่เช้า ก้าวไปข้างหน้า ทำงานแข่งกับเวลา ไม่พัฒนาตน จะอยู่ในโลกนี้ได้อย่างไร ฉะนั้นทุกคน ญาติโยมสาธุชน ต้าน เรื่องของความบ่อิ่มเป๋นเรื่องตี้ควรจะกึ๊ด เพราะอิ่มดีก็มี อิ่มบ่ดีก็มี ตี้ว่าบ่ดีนั้นน่ะ อยู่กับความเข้าใจ๋ในความอิ่ม เช่น ก๋านรับประทานอาหาร รับประทานอาหารแล้วอิ่ม ควรอิ่มพอดีพอดี บ่นักเกินไป แต่ถ้านักเกินไปก็ก๋ายเป๋นความบ่ดี บางอย่างอิ่มแล้วทำหื้อเกิดความสุข ยิ่งอิ่มก็ยิ่งเพิ่มพูนความสุข นั่นก็คืออิ่มในธรรม หรือธรรมปีติ กำว่าปีติจะเกิดขึ้นจากอารมณ์ดีหรืออารมณ์ในก๋านทำความดี นึกเถิงขึ้นมาคราใดแล้วก็ทำหื้ออิ่มใจ๋ แต่ว่าความอิ่มแหมอย่างนึ่งตี้หาจุดจบบ่ได้ ซึ่งเรียกว่าไม่รู้จักอิ่ม สิ่งทำหื้อบ่อิ่ม บ่เป๋นอันอิ่ม ยิ่งสนองความอยากสามประก๋าน คือไม่อิ่มในก๋านนอน ไม่อิ่มในก๋านดื่มสุรายาเสพติด ไม่อิ่มในเรื่องของกามคุณ ใค่ได้ใค่มีใค่เป๋น กามตัณหาใค่อยากมีอยากเป๋น ภวตัณหา มีแล้วก็พอดี ภวตัณหาบ่อยากจะมี บ่อยากจะเป๋นแล้ว ทั้งสามประเภทนี้กล่าวว่าถ้าพยายามหื้อมั่นคงอิ่มจะเป๋นไปได้ยาก เพราะว่ามันเป๋นไปต๋ามอำนาจของกิเลสน้อยใหญ่ อู้ง่ายๆ ก็คือต๋ามใจ๋ปากยากนาน ต๋ามใจ๋ความถูกต้องก็สุขสบายเป๋นนานเหมือนกั๋น อันนี้สาธุชนคนดีตังหลายต้องนำไปกึ๊ดหื้อยาวนำไปสาวหื้อกว้าง จะได้พบหนตางแห่งก๋านดำเนินชีวิต ทั้งสามประก๋านนี้ถือว่าเป๋นสิ่งตี้เฮาจะต้องไตร่ตรองพินิจพิเคราะห์ เรื่องนี้ถ้าเฮานึกเถิงลูกหลานของเฮาเมื่อยังเป๋นละอ่อน ถ้าเฮาต๋ามใจ๋มันจ๋นเกยชิน จ๋นได้ใจ๋ ใหญ่ขึ้นมามักจะเป๋นคนดื้อด้าน หยาบโลน กระโดกกระเดก นะ เพราะว่าเขาทำอะหยังต๋ามใจ๋ เพราะฉะนั้นภาษิตไทยเปิ้นว่า ทำอะไรต๋ามใจ๋คือไทยแท้นะ สิ่งใดตี้ถ้าผู้ใหญ่ห้ามนะ ก็ฮู้สึกว่ายิ่งห้ามเหมือนยิ่งยุนะ ยิ่งห้ามเหมือนยิ่งยุ ถ้าเฮาหัดตั้งแต่ต้น สิงสาราสัตว์อันวอกข้างกางนี ลิงข้างบางชะนี จับมาฝึกมาหัดมาขัดมาเกลา เป๋นสิงสาราสัตว์ มนุษย์ยิ่งง่ายกว่าก๋านฝึกหัด ย่อมจะฝึกหัด ลูกลุกขวายก็ผ่อยลูกลุกขวาย ก็บ่ฮ้องมันลุกมา ลูกบ่กิ๋นข้าวก็ว่ามันบ่กิ๋นข้าว บ่ฝึกหื้อมันกิ๋น ลูกบ่เยียะบ้าน เยียะก๋านบ้าน เผี้ยวพัดปัดกวาดเช็ดถูล้างส้วยนะ ลูกบ่ล้างถ้วย บางบ้านมีคนฮับใจ๊ก็ทำบ่จ้าง ซักเสื้อซักผ้าก็ซักบ่จ้าง รีดเสื้อรีดผ้าก็รีดบ่จ้าง ล่าต๋ำล่า ตี๋นงาม ตี๋นงาม มืองามเหีย ทำแล้วเยียะบ่จ้าง มันก็จะเป๋นนิสัย ถ้ามันเป๋นนิสัยก็เฮาทำหื้อมันเป๋นสันดาน เฮาก็ทำหื้อมันเป๋นนิสัย ฝึกหื้อเกยชิน ฝึกหื้อเกยฮู้นะ อย่างพระเจ้าพระสงฆ์องค์สามเณรก็เหมือนกั๋น อยู่ต๋ามวัด มีก๋านมีงานจะเกิดก๋านเกิดงานก็ต้องทำ ท่านเจ้าอาวาสต้องดูแลวัด ผู้ใหญ่บ้านก็อยู่ในหมู่บ้าน ป้อบ้านแม่บ้านก็บ้านใผบ้านมัน ผอ. อาจ๋ารย์ใหญ่ก็อยู่โรงเรียนสถาบันก๋านศึกษา ซึ่งต้องทำทั้งนั้น ผู้ใหญ่บ้าน เจ้าอาวาส หัวหน้าบ้าน ผู้นำหน่วยงานองค์กรรัฐ ราชวิสาหกิจก็ถึงต้องทำ ทำหื้อเป๋น บางอย่างต้องทำหื้อได้ บ่ใจ้ว่าอะหยังก็จ้าง อะหยังก็บอก อะหยังก็วานคนนั้นคนนี้ ว่าฮักเหมือนไข่ในหินก็จริงอยู่ ต้องฮู้เข้าใจ๋ ทำหื้อได้ กวาดบ้านกวาดหอกวาดเฮือน ล้างถ้วยโถโอชา เผี้ยวพัดปัดกวาด ถือไม้กวาดมา ยิ่งจะใก้เข้าพรรษา มีพระเจ้าพระสงฆ์องค์สามเณรเข้ามาอุปสมบท ภาคพรรษา 3 เดือน เป๋นข้าราชก๋านก็ดี สามเณรน้องเณรลูกเณรเข้ามาบวชภาคตี้จะฮ่ำจะเฮียน เปิ้นฮ้องว่าบวชภาคฤดูร้อน ก็จะต้องทำหื้อได้ ทำหื้อได้ ทำหื้อเป๋น กวาดวัดกวาดวา หื้อมันถูกต้องต๋ามตี้นั้น อยู่ตวยกั๋นเป๋นห้าเป๋นสิบ เป๋นสิบ สิบป๋ายเกือบซาว บางวัดก็อยู่ตวยกั๋นนัก วัดวาอาราม วัดวาอาวาส เจ้าอาวาสก็ต้องดูตั้งแต่ห้องครัว ห้องน้ำ ห้องส้วม ห้องนอน โบสถ์วิหารศาลาก๋านเปรียญสำคัญ เป๋นพระก็อู้เรื่องตังพระ หนักไปเรื่องพระตังเณร พระเจ้าพระสงฆ์องค์สามเณรถ้าทำกั๋นเหมือนทุกวัด ญาติโยมก็เป๋นผู้ส่งข้าวส่งน้ำ ญาติโยมส่งข้าวส่งน้ำหื้อแล้ว ถวายภัตตาหารเจ๊าโดยก๋านถวายอาหารบิณฑบาต ก็ฮู้อยู่แล้ว บ่ต้องหื้อเปิ้นมาตุ๊ก บ้านเฮา เฮาก็ต้องเผี้ยวเอง เกินก๋ำลังความสามารถ ก็ต้องอาศัยศรัทธาประชาชน ถ้ามันบ่เกินก็ทำ ก็ทำไปบ่อยๆ ห้องน้ำ ห้องส้วม ห้องนอน อุโบสถ วิหาร ศาลาก๋านประเรียน แต่ละวัดแต่ละวาก็ต้องดูแลตั๋วเองไว้ก่อน ทัพเฮา บ้านเฮา ของใจ๊เฮา อยู่ทุกวัน อยู่วัดก็ให้วัดได้อาศัย อย่าได้แค่อาศัยแค่วัด อยู่บ้านก็ให้บ้านได้อาศัย อย่าอาศัยแค่บ้านนะ อยู่โรงเรียนให้โรงเรียนได้อาศัย อย่าอาศัยแค่โรงเรียน อยู่สถาบันราชการ หน่วยงาน อปต. เทศบาล อปจ. อะหยังก็แล้วแต่หน่วยงาน ทั้งของรัฐ ของรัฐบาล เอกชน ทำก๋านทำงานตวยกั๋น เผี้ยวพัดปัดกวาด 3 วันเป๋นเฮือนเป็ด 7 วันเป๋นเฮือนผี เปิ้นบอกว่า 7 วันเว้นดิดซ้อมดนตรี 5 วันอักขระหนีเนิ่นช้า 3 วันจากนารีเป๋นอื่น วันนึ่งเว้นล้างหน้าอับเศร้าหมองสีนะ 7 วันเว้นดิดซ้อมดนตรี นักนาฏลีลา เต้นรำฟ้อนรำขับร้องเนี่ย ถ้าบ่ฝึกบ่หัด หื้อมันเข้ากั๋น อาจจะลืมตรงนั้น ตั๋วโน้ต ตั๋วเบส อันนั้นอันนี้มันอาจจะลืมเนาะ เปิ้นฮ้องว่า 7 วันเว้นดิดซ้อมดนตรีก็ลุนะ 5 วันอักขระหนีเนิ่นช้า บ่อ่านหนังสือสัก 5 วันก็เป๋นอย่างเปิ้นว่าน่ะ พญาปึกเนาะ คิ้วหนาต๋าหึก คิ้วบางกางยาวไปเลย เป๋นงงเลย ตันบ่ตันละ ลองบ่ไปโฮงเฮียน 5 วันน่ะเป๋นนะ แต่ก่อนเปิ้นว่า โอ้ เขาเธอออกแล้วนะ ครูแต่ก่อนนะ บ่าเดี่ยวนี้ก็อย่างว่านะ มันสมัยคะ แต่ก่อนหนังสือตำรับตำรานี่บ่ค่อยมี แต่ว่าเปิ้นก็สอนกั๋นในกระดาน หนังสือก็ต่อกั๋นมาเป๋นรุ่นเป๋นรุ่น เออ บ่าเดี่ยวซ้ำฮ้าย หนังสือนี่สมุด บ่จะหาเขียนกั๋นเหียนะ ตางราชก๋านเปิ้นก็มีก๋ำหนดแจกแท็บลุงแท็บเล็ต ละอ่อนเขียนบ่ได้อะ เขียนต๋ามกำบอกบ่ได้เลยล่ะ เขียนต๋ามกำบอกนี่ เพราะฉะนั้นดูแล้วพระเณรก็เหมือนกั๋น จาวบ้านก็เหมือนกั๋น ถ้าเจ้าอาวาสเขี้ยวหน้อยมันก็บ่ค่อยชอบกั๋นทำละ จุกจุกจิกจิก หาว่าเสือเฒ่า หาว่าเสือเหลืองทำละ มันเป๋นอย่างเงี้ย ญาติโยมต้องทำความเข้าใจ๋ ท่านตี้เป๋นคุณครู ท่านตี้เป๋นคุณครูตังหลาย อดีตครูนี่ย่อมเข้าดี เพราะคุณครูย่อมจะมีคุณครูต่อกั๋นไปเบื้องบนน่ะนะ อันนี้ถือว่าเฮายังรุ่น 50 ปี๋นะ เกิ่งเก่า ก๋างเก่าก๋างใหม่ ถ้าคนใส่ใจ๋ก็เป๋นคนดีนะ คนบ่ใส่ใจ๋ก็เป๋นคนดีบ่ดายนะ คนใส่ใจ๋นักตี้สุดก็เป๋นคนดีตี้สุดนะ คุณวุฒินี่นะสำคัญมาก อ่านตั๋วออกบอกตั๋วได้ ใจ๊ตั๋วเป๋นนะ เขียนตั๋วหนังสือต๋ามกำบอกก็ได้ เขียนหนังสือ เขียนคัดลายมือบรรจงก็ได้นะ บ่าเดี่ยวนี้ปวดโธ่ บางทีเขียนรายก๋านมาถวาย ท่านถวายนี่ ตั๋วหนังสืององอดงอแงด อย่างถั่วงอก เฮาก็งงนะ อ่าน มันเป๋นจื้อรุ่นใหม่ อักขระการันต์พยัญชนะวางบ่ถูกตี้ถูกตาง เป๋นคนงอดแก๊ดแงดอะนะ อย่างป๋ายถั่วงอกหลุดพ่องเนี่ย มันตึงสัปปะร้อยอันปันอย่าง เขียนตั๋วน้อยเนี่ยนะ แล้วก็เบาบางเนี่ยนะ เขียนโวย ถ้าเป๋นคุณหมอ คุณแพทย์ คุณพยาบาลนะ เฮาก็บ่ว่า อันนั้นเปิ้นฮ้องเลคเชอร์ มันโวยเนาะ เพราะฉะนั้น 7 วันเว้นดีซ้อมดนตรี 5 วันอักขระหนีเนิ่นช้านี่ สา 5 วันถ้าบ่อ่านหนังสือก็เปิ้นฮ้องว่า อู้ ตี้มันบ่สุภาพ เฮาก็ง่าวไปเป๋น 3 วันมันน่ะนะ วันเดียวเนี่ย ขนาดวันเดียวนี่บางทีลืม อาตมาภาพก็ต้องอ่านหนังสือ ญาติโยมก็ต้องอ่านหนังสือ ถ้าขยันอ่านหนังสือก็ได้ดี เฮาต้อง เฮาบ่มีหรอก แต่ก่อนนี้เปิ้นแข่งขันกั๋นนะ ในก๋านไปสู้รบปรบมือ ในก๋านแข่งกั๋นเฮี่ยมกั๋นเฮียน ไปอยู่สำนักเรียนตี้เฮียนภาษาบาลี ไปสู่โฮงเฮียนกิ๋นนอน เปิ้นมีก๋านตี 5 นี่ อาจ๋ารย์ใหญ่เปิ้นกดแก๊กแก๊กแก๊กอะ กดกิ่งละ ตี้จริงเฮาก็สะดุ้งตื่นก่อนนั้นแหละ ต้องลุกมาท่องหนังสือกั๋น นามานัง คุณานัง สัพพานัง ปุริโส ปุริสา ปุริสัง เนี่ย กัญญุง กัญญา กัญญาโย กัญญา ว่ากั๋นเป๋นเส้นเป๋นสาย ท่องหนังสือไวยากรณ์ แปลหนังสือกั๋นเนี่ย อย่างน้อยๆ ก็ชั่วโมงนึ่งอะ 5 โมงเถิง 6 โมงนี่โดยมากก็จะฮ้องกั๋นลุกปลุกกั๋นตื่นนี่แหละ เพราะฉะนั้น 3 วันจากนารีเป๋นอื่น วันนึ่งเว้นล้างหน้าอับเศร้าหมองสีอะ วันนึ่งถ้าบ่ล้างหน้าแล้วก็ถ้ามันมีสง่าราศีนะ มันเป๋นสง่าราศีแต่ตั๋วแก่ต๋นเฮา สิ่งตี้บ่ฮู้จักอิ่มถ้าเฮานอนนะ คือบ่อิ่มในก๋านนอน ยิ่งนอนเมินก็ง่วงนึกง่วงนัก มากฝันนะ เหมือนกับคนตี้อู้นัก ขี้จุนัก ยิ่งอย่างนึ่งก็คือยาเสพติด ติดสุรา กัญชา ฝิ่น เฮโรอีน เหล้าเบียร์ เหล้ายาป่าปิ้ง ยาม้า ยาบ้า ยาอีเนาะ คนตี้ติดแล้วคนนั้นพยายามตี้จะเสนอความอยาก ถ้าอยากได้แล้วได้ดื่มสิ่งนั้นก็มีความสุข ยิ้มเริงได้ ใค่หัววันค่ำ แต่แท้ที่จริงแล้วมันเพิ่มความอยาก บ่ฮู้จักอิ่ม บ่ฮู้จักปอในเรื่องของก๋านกามคุณทั้งหลาย รูป รส กลิ่น เสียง ยิ่งจะเพิ่มความอยากมากขึ้น ดังนั้นในก๋านปฏิบัติธรรมคือก๋านตี้เฮาบ่ป่อยจิตหื้อตกอยู่ในอำนาจของสิ่งตังหลาย ตี้จะเกิดความลุ่มหลง โดยทั่วๆ ไปแล้ว นิสัยของจาวโลกมักจะถือว่าทำอะหยังได้ต๋ามใจ๋อยาก ต๋ามใจ๋อยากนั้นน่ะคือความสุข เหมือนกับคนไทยตี้มักจะอู้ว่า ทำอะไรต๋ามใจ๋คือไทยแท้น่ะ ความจริงนั้นเป๋นเรื่องบ่ถูก คนตี้ทำอะหยังต๋ามใจ๋ตั๋วเองนั้นน่ะ เป๋นคนตี้ขัดขวางประโยชน์ของคนอื่น คนเอาเปรียบคนอื่น เปิ้นทำก๋านทำงาน เปิ้นกวาดขยะกั๋นก็บ่กวาด อย่าอู้ระดับวัดเนาะ ถ้าเปิ้นกวาดขยะก็บ่กวาด เปิ้นทำเวรโฮงครัว โฮงครัวโฮงฉันน่ะ เปิ้นจัดอาหารก็บ่จัด ทำอะหยังบ่คำนึงเถิงเหตุเถิงผล เปิ้นแบ่งภาระหน้าตี้เวรน่ะ อย่างวัดจ๊างก๊ำนี่ก็ถือว่าเวรกวาดขยะ เวรบิณฑบาตน่ะ เวรโฮงครัว เวรทำความสะอาดกุฏิตี้อาศัยเนี่ย เวรห้องล้างห้องน้ำเนี่ย อันนี้ก็ถือว่าเฮามีเวรคือวาระนั่นน่ะ ตี้จะทำ ส่วนมากนี่คนขวางบ้านขวางเมืองนั่นน่ะ บ่คำนึงเถิงขั้นต๋อน บ่คำนึงเถิงระเบียบ บ่นึกเถิงอกเขาอกเฮา เอาแต่ผลประโยชน์ของตั๋ว ใค่ลุกก็ลุก บ่ใค่ลุกก็บ่ลุก ใค่กิ๋นก็กิ๋น ใค่ฉันก็ฉัน มันเป๋นอย่างเงี้ย ถือว่าก๋านเป๋นอิสระเสรีและความภูมิใจ๋ เป๋นผู้ชนะนี้ก็คือความเข้าใจ๋ผิด เป๋นค่านิยมตี้บ่ถูกต้อง ผู้ปฏิบัติธรรมก็คือปฏิบัติต๋ามหน้าตี้นะ ปฏิบัติธรรมคือปฏิบัติต๋ามหน้าตี้ หน้าตี้แม่ตี้ถูก ป้อตี้ถูก ป้อแม่ตี้ถูก ลูกตี้กตัญญูนะ หมายเถิงผู้ตี้ฮู้จักหักห้ามใจ๋ บ่ป่อยหื้อใจ๋ตกไปอยู่อารมณ์ โดยเฉพาะเรื่องตี้เป๋นไปเพื่อความมัวเมาประมาท หันแก่กิ๋น หันแก่นอน โดยบ่ฮู้จักประมาณ นั่นก็คือคนตี้ตกอยู่ใต้อำนาจของกิเลสเครื่องเศร้าหมอง หรือตกไปอยู่ใต้อำนาจของยาเสพติด ซึ่งเป๋นพิษเป๋นภัยนะ เป๋นอันตรายต่อตั๋วเองและสังคม ในสังคมทั่วๆ ไปตี้เฮาฮ้องกั๋นว่าถิ่นตี้เจริญแล้ว ปัญหานึ่งก็คือก๋านตี้เฮาไปมั่วสุมอยู่ในแหล่งกามคุณ อยู่ในแหล่งแห่งความมัวเมานะ คนตี้แสวงหาความสุขสังเกตดูนั่นแหละ ขั้นแรกจะเป๋นไปต๋ามปกติธรรมดาก่อน คือชอบไปแอ่วตี้หั้นตี้นี่ ไปรับประทานอาหารตี้หั้นตี้นี่ ไปฟังเพลงต๋ามผับต๋ามบาร์ สวนเสเฮฮา พบหมู่พบกลุ่ม สถานตี้ต่างๆ เมื่อนักเข้านักเข้า ก็ต้องเพิ่มความอยาก แทนตี้จะรับประทานอาหารเพียงแค่อาหารตี้ต้องมีสิ่งบันเทิงเริงรมย์ จะต้องมีรูปสวยอยู่บนเวที เสียงเพราะนี่ จะต้องสัมผัสอ่อนนุ่ม จะต้องมีคนคอยเอาใจ๋ใส่ อันนั้นก็อย่างอี้อย่างอี้ อันนั้นก็ป๋า อันนี้ก็เจ๊ อย่างอั้นอย่างอี้นะ เหล่านั้นเหล่านี้นักขึ้นก็ตกอยู่ใต้อำนาจของสิ่งเหล่านั้น ชีวิตครอบครัวระหว่างสามีภรรยาก็เริ่มร้าวฉาน แตกร้าวไปเป๋นระยะระยะ เป๋นเปราะเป๋นเปราะไป ก็เพราะว่าสังคมในเรื่องบาร์บ่อนมากเกินไป ความขัดแย้งในระหว่างครอบครัว ลูกมีปัญหา แม่ก็บ่แก้ ลูกมีปัญหา ป้อก็บ่จ้วยแก้ บ่แก้ไข บ่ปรับปรุง บ่เปลี่ยนแปลง ป้อแม่ลูกก็เนื่องจากว่าบ่ปอดีในเรื่องของตั๋วใจ๋ ไปแอ่วเมื่อค่ำเมื่อคืน อี่ป้อลอ เนี่ย แม่ยังไป ป้อยังไป ยังเข้าบ้านเดิ็ก ลูกป้อแม่ยังเข้าบ้านเดิ็กเนี่ย คือมันก้าวร้าวตั้งแต่ต้นๆ ก็เลยแก้ยาก ก๋างคืนก๋างวันบ่ฮู้จักเป๋นเวลาไหน บ่อยู่กับเฮือน บ่ฮู้จักชีวิตครอบครัว ถือบ้านเตบุตรเตวดา ผีหอผีเฮือน ก็ตึงบ่อยู่ตวยนะ เอาความสนุกสนานรื่นเริง เป๋นความสุขของชีวิต เป๋นนั่นเป๋นก๋านแสวงหาความอิ่มด้วยก๋านสนอง ถ้าหากเป๋นไปได้ดังตี้กล่าวนั้นน่ะ เป๋นความเข้าใจ๋ผิด เป๋นก๋านทำลายความสงบสุขของครอบครัว เป๋นไปเพื่อความแตกแยก เป๋นไปเพื่อความสุขนะ เมื่อป้อแม่ตกไปอยู่ใต้อำนาจของความมัวเมา ลูกหลานตังหลายก็ขาดความอบอุ่น มีปัญหา บางทีมีลูกสาวลูกบ่าวมีปัญหากับเพศตรงข้าม จะถามป้อจะถามแม่ จะแก้ไขอย่างใด มันเกิดตรงนั้นตรงนี้ม่วนใจ๋ ป้อครับแม่ครับ เออ ฮ้องป้อก็ได้ ฮ้องแม่ก็ได้ ดักแซ็บ บ่หื้อก็บอกว่า เออ เอาไว้หั้นก่อน เดี๋ยวจะอู้ เออ เอาไว้หั้นก่อน ก็เดี๋ยวจะว่า อย่า บ่ต้องเข้า ปัญหาก็รุมเร้าไปติ๊กๆ อะนะ สติคือคุณธรรมตี้สามารถควบคุมใจ๋ของเฮาแถมทีนึ่ง ก๋านตี้เฮาทำอะหยังด้วยความสำนึก บ่ลืมตั๋ว มีความรับผิดชอบ มีเหตุมีผล ตี้จะทำหื้อเฮาต้านตังหลายเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ มีเหตุมีผล แสดงว่าเฮามีสติควบคุมจิตใจ๋หนักแน่น จิตใจ๋ตี้ต่อสู้บ่เบื่อหน่าย ท้อถอย แสดงว่ามีธรรมะ คือมีความเพียร มีความกล้า มีความอดทน ในขณะเดียวกั๋นจิตใจ๋เฮาก็ต้องนุ่มนวล ต้องมีความรู้สึกตี้เป๋นไปในตางตี้ดี ในตางธรรมะเรียกว่าเมตตากรุณา คือทำอะหยังก็มีอาก๋านประนีประนอม ประนีประนอม อกเปิ้นอกเฮา ฮู้สึกหันใจ๋ เช่น จะทำโต้ษเฆี่ยนตี๋ จะอบรมสั่งสอน จะตักเตือนว่ากล่าว ก็หื้อมีความสำนึก หื้อทำด้วยความฮู้สึกตี้มีความเมตตาปรารถนาดีต่อเขา อยากหื้อเขาเป๋นคนดี อยากหื้อเขามีความสุข อยากหื้อเขาดำรงตนในตางตี้ถูกตี้ควร นี้เป๋นเครื่องส่อแสดงเถิงว่าจิตใจ๋นั้นต้องมีคุณธรรม มีคุณสมบัติ มีคุณสมบัติทั้งสองอย่างนี้เองตี้เฮาเรียกว่าธรรมะ ดังนั้น ธรรมะจึงมีความจ๋ำเป๋นตี้จะต้องควบคู่กับใจ๋ทุกขณะ ขณะใดเมื่อจิตใจ๋ขาดธรรมะ อันตรายย่อมเกิดขึ้น เหมือนกับคนตี้ขับรถเผลอ ถ้าเผลอขณะใดอุบัติเหตุก็เกิดขึ้นด้วย ดังนั้นเป๋นต้น อันเนี้ยศรัทธาสาธุชน ป้อออกแม่ออก ท่านผู้ทรงคุณวุฒิทรงคุณธรรมตังหลาย สิ่งต่างๆ เหล่านี้อาตมาภาพก้อนไก้เอามาอู้หื้อญาติโยมสาธุชนได้ฟัง เป๋นนิทัศนะอุทาหรณ์ เป๋นเนติแบบอย่างในก๋านตี้จะดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป คนเฮามนุษย์เกิดมาเพื่อใซ้กรรม กรรมใผกรรมมัน บุญใผบุญมัน พ่องจะต๋าดีเกิดมามีเงินล้าน พ่องก็เกิดมาตุ๊กข์ต่ำ ก็ล้มล่อต๋าย แล้วแผ่พระพรหมลิขิตจะต๋าชีวิต อาจจะเป๋นไป นายเจ้าแม่นาย มนุษย์ตังหลาย หากเป๋นไปร้อยแปด ชีวิตของคนเฮาเหมือนกับโฮงสี ก๋างแยกเปลือก แยกเปลือกแยกสาร อยากแยกรำแยกแกบ ชีวิตมนุษย์มันก็มีหลายรูปแบบ จะต๋าได้จ๋ำแนกต๋ามฮอยต๋ามฮีต นารีทำฮ้ายก็ได้ฮ้าย ทำดีก็ได้ดี จะตุ๊กข์จะดีจะมั่งจะมี ตี้กรรมเก่า พ่องตุ๊กข์เข้าหญ้าเข้าดิน ข้าวจะกิ๋นก็บ่มี พ่องก็เป๋นเศรษฐีมหาเศรษฐี มีเงินหลายร้อยล้านพันล้าน พ่องเป๋นผู้จัดก๋านทำงานในห้าง พ่องก็เป๋นลูกจ้างบกดินสินตอ พ่องก็เป๋นครูหมอแพทย์ทหารตำรวจ พ่องก็เป๋นหมอนวด พ่องก็เป๋นจ้างซอ นอเจ้าป้อแม่นายแม่ พ่องก็เป๋น รปภ. เป๋นกำนันผู้ใหญ่บ้าน พ่องก็มีบริษัทก่อสมบัติส่วนตั๋ว พ่องเป๋นป้อก๊างัว ขึ้นเหนือล่องใต้ พ่องก็เป๋นจ้างปูน พ่องก็เป๋นจ้างไม้ พ่องก็อยู่บ่ดาย จกกระเป๋า เตะฝุ่น กานาย สิทธิกริยะ มักสะปะแบบโบราณท่านว่าเอาไว้ วันนี้เป๋นวันจันทร์ คนเกิดวันจันทร์นี้ชอบตางกามารมณ์ นิสัยอ่อนโยน มีเสน่ห์เจ้าชู้ คนเกิดวันจันทร์หากิ๋นกับกำอู้ เป๋นคนเจ้าชู้ ชอบมีภรรยาหลาย คนง่ายใจ๋ดีนี้ฮักปี้ฮักน้อง เปื้อนฝูงเดือดฮ้อน เปิ้งได้สบาย เป๋นเจ้าแม่นายก็เป๋นคนหัวสมัย ชอบค้าขายล่อง นิสัยขี้อู้เจ้าหมู่ก็ฮักหุม จิตใจ๋สุขุม นี้ฮักความถูกต้อง คนเกิดวันจันทร์นี้ปากหวานอ่อนน้อม ชอบอู้หวานล้อมและเอาใจ๋คนเก่ง แหมกำเดียวระดับอาเซียได้เมียอยู่ขี้ข้าง คนเกิดวันจันทร์เป๋นคนมีเสน่ห์ อันนี้นำมาเสนอ ป๋นแนวตางในก๋านตี้จะดำเนินจีวิต จะเท็จจริงประก๋านใดก็พยายามนำไปกึ๊ด นำไปพิจารณา หื้อเฮาต้านตังหลายได้ฮู้หลักก๋านดำเนินจีวิตของหมู่เฮาเหล่าเจ้าข้า จะได้ฮู้เข้าใจ๋ในสิ่งต่างๆ เป๋นนิทัศนะอุทาหรณ์ หื้อเฮาต้านตังหลายได้กึ๊ดได้พิจารณา แล้วนำไปปรับใจ๊ในก๋านเข้าสังคม ก๋านอยู่ในสังคมบางทีบางครั้งเฮาต้านตังหลายนั้น ต่างคนก็ต่างใจ๋ ต่างคนก็ต่างความกึ๊ด ศิษย์ต่างครู อาจ๋ารย์ต่างวัด ความฮู้แน่ชัดอาจผิดแยกกั๋น แต่ละสำนักมีหลักกำขวัญ ห้องของใผของมันสอนศิษย์ผู้สร้าง ครูบาอาจ๋ารย์ความฮู้มากกว้าง ห้อมใผห้อมมันเน่อไท้ ห้อมหนูหนูก็ไต่ ห้อมในในก็เตียว ไม้อันหนังสือก้อมต่างคนต่างมี นักปราชญ์แน่ชัดต่างกั๋นดีหลี จีวิตอินทรีย์วิถีต้องเต้า นั้นผิดแปลกกั๋น พระศาสดาเจ้าต่างกำสอนเอาลัทธิ ปี้น้องเดียวกั๋นต่างคนต่างฮิ ยังบ่เสมอกั๋นได้ฐานันดร ไม้เล่มเดียวต่างป้อง กับปี้กับน้องต่างกั๋น เป๋นธรรมดาอันโลกนี้เน่อเจ้า ต่างจิตต่างใจ๋ วัยหนุ่มวัยเฒ่า แม้ตั๋วของเฮาต่างกึ๊ด วัยหนุ่มกึ๊ดบ่ยาว วัยเฒ่าฮู้จักจ้างพินิจ เปรียบหนามป๋ายมุ่มบ่แซว เวลาปักเนื้อเจ็บปวด เทือกแถวอันหนามหนุ่มแซว ปักบ่เจ็บเมินได้ อันนี้เป๋นวจนะประพันธ์นำมาอู้ญาติโยมสาธุชนได้ยินได้ฟัง และเป๋นนิทัศนะอุทาหรณ์ ก่อนตี้เฮาจะเดินทางไปทำก๋านทำงานในเจ๊าของวันจันทร์เริ่มต้นสัปดาห์ ได้ทำก๋านทำงานอันใดก็ทำหื้อต่อเนื่อง หื้อมันเรียบร้อยดีกว่าคลุกคลักตรงนั้นตรงนี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ปากั๋นปู๋จาไฟไหว้พระ ฟังนักฟังธรรมแล้วก็จะได้ประกาศอนุโมทนา บอกเอิญเจิญจวนว่าก๋านเดินทางไปถวายเตียนพรรษา ในภาคเข้าพรรษาปี๋ 2563 นี้ วันอาทิตย์ตี้ 21 มิถุนา จะได้นำปาญาติโยมสาธุชนไปกิ๋นไปตานถวายเตียนพรรษา ณ จังหวัดน่าน อำเภอท่าวังผา สามวัด จุดตี้ 1 จุดตี้ 2 อำเภอสันติสุข จังหวัดน่าน ณ วัดน่านมั่นคง อำเภอสันติสุข สามวัด เป๋นจุดตี้ 2 จุดตี้ 3 อำเภอร้องกวาง จังหวัดแพร่ สามวัด มีวัดอ้อยหลวงเนี่ย ตี้อำเภอร้องกวางนี่ก็สามวัด กิ๋นข้าวงายตี้อำเภอท่าวังผา กิ๋นข้าวตอนตี้อำเภอสันติสุข ฮับข้าวแลงตานในรถตี้อำเภอร้องกวาง จังหวัดแพร่นะ นี่สามวัด ก๋านเดินทางนั้นก็คงจะประมาณตี 4 ล้อหมุนจากในตั๋วเขตจังหวัดละปูน ตี 3 ก็ออกกั๋นไปนะ ตี้ปั๊มน้ำมันเชลล์ดอยติ๊นะ ใก้ๆ ดอยติ๊ ดอยสลีวิจัย บ่ว่าจะอยู่ตางบ้านโฮ่ง บ่ว่าจะอยู่ตางเจียงใหม่ ต้องออกมาก่อนก๋ำหนดหน้อยนึ่ง หมายความว่าตี 4 หมุนจากละปูนเลยนะ ออกจาก ปากั๋นหมุนออกล้อเลื่อนเลยนะ อยู่ไก๋ก็เก๋าเจ๊งเก่งเจ๊าเหียหน้อยนะ เพราะฉะนั้นญาติโยมสาธุชน รถตี้มาแจ้งความประสงค์ไว้ก็ประมาณ 20 กว่าคัน 25 26 ลุบลิบลุบลิบอะนะ รถส่วนตั๋วก็ยังบ่นับเตื้อนะ เพราะฉะนั้นส่วนใดส่วนนึ่งตี้ญาติโยมสาธุชนสามารถไปกิ๋นไปตานตวยกั๋นได้ก็ไป ยังเหลือแถมหลายวันเนาะ วันนี้วันตี้ 15 เนาะ อันนี้ก็ถือว่าเฮาจะได้เดินทางไปถวายเตียนพรรษา วันอาทิตย์ตี้ 21 คืออาทิตย์ตี้จะเถิงนี้ กึ๊ดจะได้ใค่ใจ๋เถิงแป๋งใจ๋เติง ใค่เป๋นเจ้าภาพชุดหลอดไฟฟ้า ใค่เป๋นเจ้าภาพชุดผ้าอาบน้ำฝน ใค่เป๋นเจ้าภาพชุดยา ก็แล้วแต่แจ้งความประสงค์ได้ต๋ามตี้เฮามีความพร้อม รายก๋านธรรมะภาคเจ๊านี่เวลามันมีบ่หลาย วันพูกเมื่อคืนนี่ก็จะได้ประกาศรายจื้อรายนามผู้ตี้ฮ่วมกิ๋นฮ่วมตาน ซึ่งรายจื้อรายนามตี้มาสมทบใหม่ ก็มีหลายคนหลายท่านเนาะ ตี้แจ้งความประสงค์มาเป๋นลำดับลำดับนะ อนุโมทนากับแม่ทองใบ แม่ทองใบ ภาติเมธา อันนี้เปิ้นอยู่เจียงใหม่สันทรายต้นกอกเนาะ เป๋นเจ้าภาพหลอดไฟ 10 ชุด ผ้าอาบน้ำฝน 10 ชุด อันนี้ก็ขออนุโมทนาตี้เปิ้นแจ้งความประสงค์ไว้วันนั้น นอกนั้นก็เจ้าภาพแม่จันทา ตานศรี อันนี้ก็สันทรายต้นกอก อาบน้ำฝนกับหลอดไฟอย่างละชุด วรรณิดา ปัญญาวงศ์ พร้อมครอบครัว หลอดไฟและผ้าอาบน้ำฝน แม่ฟองศรี สุริยา บ้านหนองบัว อำเภอสันทราย จังหวัดเจียงใหม่ หลอดไฟและผ้าอาบน้ำฝน แล้วก็แจ้ง พรหมณะ บ้านป่ามุ่น นี่ผ้าอาบน้ำฝนหนึ่งชุด ปี้น้องตังพระบาทตากผ้าก็แม่สาย บัวใจ แม่แก้วมา นาคาป่า อำพร ยะศิลป์ กิ่งแก้ว จีรกัน เฉลิมพันธ์ ล่วงพรหม แม่คำจร พ่อถาวร จี้คำฟูนะ แม่หลวงวัน เสือมะกอก บ้านบ่อหินนะ แม่นงคาน แสงผาก บ้านบ่อหิน สงวน จันทร์ศรี มะกอกคำ นี่บ้านบ่อหิน หลอดไฟหนึ่งชุด ร้านวราพรปักผ้า หน้าโรงเรียนวัดช้างคำ อันนี้ก็หลอดไฟหนึ่งชุด แม่ยุพิน สิทธินนท์ เยาวเรศ พ่อปัญญา คำแสน นงคาน ชัยศรี เยาวเรศ นันพนัก นงคาน แสงผาบ แม่หลวงวัน อันนี้ก็ถือว่าต้านร่วมเป๋นเจ้าภาพ ในก๋านเป๋นเจ้าภาพ หลอดไฟก็ดี ต๋ามเจตนาก็ดี ทั้งนี้ทั้งนั้นก็ร่วมด้วยช่วยกั๋น สำหรับเจ้าภาพเจ้าศรัทธาตี้เป๋นเจ้าภาพชุดยาก็หมายมีหลายท่าน ชุดยา 10 ชุด เขาต้องก๋านถวายวัดละ 30 ชุด ชุดแรกก็คือครอบคณะของโยมแม่ทองใบ ผาติเมธา สันทราย 10 ชุดนะ คณะของคุณโยมปี้เจียงใหม่ หมายมีคุณโยมไพศาล แซ่โค้ เจียงใหม่ คุณโยมผ่องพรรณ ณประดิษฐ์ คุณนิพา ณประดิษฐ์ อินทุออน เกียรติปรีชา ยุพิน ณประดิษฐ์ นิรันดร์ ณประดิษฐ์ คชาวุฒิ ณเลิก คชาธรรม ณเลิก ยุพิชา ณเลิก และอมรดา ธรรมสกุล อันนี้ 10 ชุด อันนี้ก็แจ้งความประสงค์หื้อญาติโยมได้ทราบ มีโอกาสก็กิ๋นก็ตานกั๋นไป ต๋ามตี้เฮามีความพร้อม รายชื่อรายนามทุกคนทุกท่านจะได้บันทึกไว้เป๋นรูปเล่ม ปี๋ต่อๆ ไปก็เอามาอู้ แล้วก็จะได้โอกาสสมมาครัวตานบอกบ่าวอินทร์พรหมยมยักษ์หื้อได้ทราบว่า บัดนี้คณะญาติตี้อยู่มนุษย์เมืองคน เอากิ๋นเอาตานเอามาผายแผ่หื้อต้าน บางท่านก็อุทิศไว้ภายภาคหน้า บางท่านก็อุทิศหาป้อเกิดแม่เกิด บางท่านก็อุทิศไว้หื้อผู้มีพระคุณเคยร่วมกิจก๋ารงานเดียวกั๋น สิ่งใดตี้ดีก็ขออนุโมทนากับทุกคนทุกท่าน สิ่งละอันพันละน้อยก็ถือว่าเป๋นสิ่งตี้สามารถจ้วยกั๋นได้ คนละเล็กคนละน้อย ทำแล้วบ่เดือดร้อนตั๋วเฮา ทำแล้วบ่เดือดร้อนหมู่คณะ ขอหื้อเป๋นมงคลแก่ตั๋วแก่ต๋นของสาธุชนท่านผู้ฟังตังหลายได้ เจ๊าวันนี้ปี้น้องศรัทธาสาธุชน อยู่จุดไหนม่วงใดก็ลองโทรศัพท์เช็คสัญญาณเข้ามาก็ได้เนอะ มีเวลาแถมประมาณ 5-6 นาที ก็โทรเข้ามาได้ตี้ 086 187 5325 086 187 5325 นึ่งเสียงนึ่งสาย ถ้าโทรเข้ามาได้ก็ช่วงนี้เหลือเวลาแถม 7 นาทีเนาะ น้อมเอิ้นเจริญพรเนอะ 086 187 5325 ข้าเจ้าจะเพิ่มลด ข้าเจ้าจะไปฮ่วมตวยก็แล้วแต่ หรือบ่ได้ไปฮ่วมตวยอนุโมทนาก็ได้เนอะ บางท่านก็จะไปหาหมอเนาะ เถิงแจ้งข่าวมาตะคืน นึ่งเสียงนึ่งสาย โทรเข้ามาได้ วันพูกนี้เต็มตี้เมื่อคืนนะ เจ๊าวันนี้ก็เวลา 5-6 นาทีตี้จะต้องต้อนรับสายจากญาติโยม ธรรมะเป๋นสัจธรรมแห่งชีวิต สิ่งละอันพันละน้อย ตี้อาตมาภาพก้อนไก้เอามาอู้หื้อญาติโยมฟังก็เป๋นส่วนนึ่ง ตี้ได้จากศึกษาเล่าเรียนเขียนอ่าน ครูบาอาจ๋ารย์แนะนำพร่ำกล่าว หื้อนำไปกึ๊ดนำไปพิจารณา เจ๊าวันนี้อย่าท้อกับก๋านทำความดี เพราะมีแต่ความดีเท่านั้นจะนำไปสู่ นำสิ่งดีๆ มาสู่ชีวิตเฮาต้านตังหลาย นึกว่าเฮาต้านตังหลายได้เกิดมาเป๋นชาวพุทธแล้ว มีคนถามว่าก๋านตี้เฮาอยู่ร่วมกับคนหลากหลาย ทำอย่างใดจึงจะอยู่อย่างมีความสุข ก็ตอบไปว่าโดยความกึ๊ดส่วนตั๋ว ใผทำดีกับเฮา จุ่งเอาใส่ใจ๋ เอาใจ๋ใส่เขา ตี้กึ๊ดร้ายกับเฮา ก็อย่ามาเอามาใส่ใจ๋เฮานะ ปลดป๋ง ปลดปล่อย ปล่อยวางเหีย ก็จะได้อยู่สบาย ทุกคนมีค่า อยู่หื้อถูกตี้ถูกเวลา ฮู้ว่าตี้ไหนเหมาะกับเฮา ฮู้ว่าตี้ไหนเฮามีค่า ก็พยายาม เหมือนเฮาไหลฟังคลื่นวิทยุ ญาติโยม ฟังคลื่นวิทยุ ดอกไม้บานเองเมื่อถึงเวลา ความดีที่สั่งสมมาเมื่อถึงเวลาจะส่งผลให้นะ ดอกไม้นั้นมันถึงกาลก็บานเบ่ง ไม่ต้องเร่งเปล่งขยายหลากหลายสี ของสูงสุดพุทธบูชาบารมี สวยงามดี นี้มองเห็นเป็นฉันใด คุณงาม เจริญปอน ฮัลโหล เจริญปอน เจริญพร อันนี้ท่านมหาประสิทธิ์นั่นก่อเจ้า เจ้า ก่ำลังอู้เจ้า อ๋อ เจ้า อันแม่ปิดวิทยุเน่อ เจ้า อันนี้เจ้า อัน โยมแม่ป่าพร้าวนอก เออ แม่น แม่น ป่าพร้าวนอกเจ้า เจ้า อันวันนี้ข้าเจ้า อันวันนั้นจองไอ้ เห็นก่อ หลอดไฟ เตียนกับผ้าอาบน้ำฝนนึ่งชุดนะเจ้า เจ้า แล้วก็วันนี้จะเพิ่มยาแหมนึ่งชุดเต้าใดเจ้า 150 แม่ เป๋นเต้าใดเจ้ารวมหมด ผ้าอาบน้ำฝนนึ่งชุด หลอดไฟนึ่งชุดเนาะ เจ้า แล้วก็อันนี้นึ่งชุด แล้วก็ยานึ่งชุดเจ้า 350 500 พอดีแม่ 500 เนาะ เจ้า วันนี้ข้าเจ้าจะไปส่งหื้อต๋ามหมายเลขอันเนี้ยเนาะ เจ้า เจ็ด อย่างก็ท่านขอพูดอู้กำข้าเจ้าจดเลยอะ 798-002-1894 798-002 แม่นก่อ เจ้า 1894 1894 เจ้า แม่นแล้วเจ้า เจ้า ถูกต้องเนาะ เจ้า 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 โมทนา เจ้า กราบขอบพระคุณเจ้า เจริญปอน แม่ป่าพร้าวนอก แม่สันฟอง วังเหนือนะ โทรเข้ามาใหม่เน่อ คุณงามความดีที่สั่งสมเบาะบ่มสร้าง แม่จันทร์ฟองละออ เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า อันเสียดายไปกิ๋นไปตานตวยกั๋นได้ น่าจะ อะไรหาบ้าน น่าจะ ใจ๋มันแม่นจังบอกเนาะ นะ มันมีหั้นอย่างเนาะ เจ้า เจ้า ไม่เนาะ ก็เขารีบคือ ชีวิตชียาเน่อ นั่นน่ะ เห็นมาแป๋งบ้านอยู่หน้าบ้านนี่ เอาปลูกมาใหม่นะ เจ้า มากะ เอามีโอกาสใหม่ก็ไปกิ๋นไปตานส่งใจ๋ไปก็ได้เนาะ เจ้า นึกถึงกู้ต๋นกู้องค์หน้าปกหน้าหมดอะ เจ้า เจ้า อนุโมทนากับแม่จันทร์ฟองเน่อ เจ้า ไหว้สาเจ้า เจ้า แม่จันทร์ฟองปุ้น อยู่แจ้ห่มปุ้น เปิ้นโทรมา คุณความดีตี้สั่งสมเพาะบ่มสร้าง ย่อมเป๋นตางห่างทุกข์สุขสดใส เถิงเวลาย้อนหาเฮาจุ่งเข้าใจ๋ ผลยิ่งใหญ่ให้ครบครันฉันนั้นเอย รายก๋านเสียงธรรมรับอรุณภาคเจ๊า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน อธิบายน้ำธรรมกำสอนตั้งแต่ตี 5 05 นาที จ๋นกระทั่งตี 5 55 บัดนี้ก็สมสมัยได้เวลาจะขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ สัพพะมงคลใดๆ ในโลกล้วนสวัสดี สัพพะมงคลนั้นๆ จุ่งเกิดมีแก่ญาติโยมสาธุชน อานิสังสผลบุญจากก๋านฟังน้ำฟังธรรม บุญจากก๋านบรรยายธรรมตางวิทยุนี้ ขอเป๋นตบะเตจะ เป๋นพลวะปัจจัย เป๋นอุปนิสัยนำส่ง ขจัดปัดเป่าอุปัทวะกังวลอันตราย เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยามห่างหาย ก๋ายเป๋นสิริมังคละ หรือสิริมงคล โจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยามไปใจ้ๆ หิปันมาหาปันได้ ทำก๋านทำงาน หื้อสรีตีฆา ปราศจากสัพพะโรโค สัพพะโรคตังหลาย สัพพะโคโรนา สัพพะโควิด หื้อห่างหาย เป๋นมงคลแก่ตั๋วแก่ต๋น เป๋นฮ่มโพธิ์ฮ่มไทรของลูกเต้าเหล่าหลานทุกคนทุกท่าน จุในน้อยจายญิงนั้นจุ่งจักมี จะยะภะวัง จะยะสุภะมังคะลัง จะยะโสตถีภะวันตุโว พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา